পাগল অই গেছিল এক জাগাত গিয়া। অউ আরেগু, এক নাম কইবার কাম নাই, জৌনপুরি বুজুর্গ কইয়া আনছে। আর বুঝাইতো চার যে জৌনপুরি তরিকা তো অউ, অউ তাইনউ দুনিয়াত জারি কররা। আমি উঠিয়া কইলাম রে, 125 বা 150 বছর আগে জৌনপুরি রহমতুল্লাহ আলাইহির মারিফতর ঝান্ডা বদরপুরি রহমতুল্লাহ আলাইহি আতো লইছইন, কউক্কা সুবহানাল্লাহ। ই মাঝখানো ইতার বাপর জন্ম অইছে না, দাদার জন্ম অইছে না। যাই হোক, আমি ইখান কারণে কইরাম, কইরর মাঝে যখন ভূত, জি, কইরর মাঝে ভূত, এরলাগি ইতা কিছু চিনিয়া রাখা দরকার। আর ইতার আসলে তালাশ করলে পাইবা, ইতার আখলাকও বড় খারাপ। তো এখানে কইরাম যে মানুষর ভিতরে আগুইন, আমার তো খানো তাজ্জুব লাগে যে আমরার বাড়ির একটা হুরুতা আইলে মানুষ আইয়া বই যাইন গিয়া মানুষর ভিতরে। ওই দিন আমি কইছি, আমার রাগ উঠি গেছিল এক জাগাত গিয়া। অউ আরেগু, এক নাম কইবার কাম নাই, জৌনপুরি বুজুর্গ কইয়া আনছে। আর বুঝাইতো চার যে জৌনপুরি তরিকা তো অউ, অউ তাইনউ দুনিয়াত জারি কররা। আমি উঠিয়া কইলাম রে, 125 বা 150 বছর আগে জৌনপুরি রহমতুল্লাহ আলাইহির মারিফতর ঝান্ডা বদরপুরি রহমতুল্লাহ আলাইহি আতো লইছইন, কউক্কা সুবহানাল্লাহ। ই মাঝখানো ইতার বাপর জন্ম অইছে না, দাদার জন্ম অইছে না। ইয়ার মাঝখান আমারে কারি মনাফ সাব, মরহুম মকবুর, বড় মুতাকিদ আছলা বাবার, মনাফ কারি সাব। আখলও আছিল। তো আমারে কইলা বুলে, সাবর লগে ইয়া ঘুরইন। এক জৌনপুরি সাব, আওলাদ একজন আইছলা নিয়া। এইন মাতিরা, কেনে মাতিয়ার আমি, কয় আমি আর বাদ অই গেছি, তে একজন বাদ দিলা। বুলে, তাইন কইছইন যে আমরা তো আসল আর এরা শাখা। আমারে কইলা, "ভাই সাব, আমি কিতা করতাম?" বুলে, "আমি কিতা কইতাম, সাবে মায়া কররা।" কিন্তু বড় জিনিস অইলো যে একজন মানষে যদি আনিয়া এক জাগাত ঘর বানাইয়া, বিছনা করিয়া, আরাম করি, আরাম করবার লাগি আইয়া আমারে ব্যবস্থা করি দিয়ার, আমি কই, "ঘর ইখান আমার, তুই তোর যেতা মনে করিও।" কারি সাবে উঠিয়া কইলা যে, দাদুর থাকি লইয়া না দক্ষিণ পর্যন্ত আর পাও থইবার তার কুনু জাগা থাকতো নায়, আমি কাইল থাকি ব্যবস্থা করিয়ার। কিতা লাগি? কারি সাবর বড় একটা দুখ আইছে, কারণ এরা বাবার লগে অইয়া ঘুরিছইন সারা জীবন। তো যাই হোক, আর ইতা বেশি কইবার কাম নাই, কিন্তু ইতা হুঁশিয়ার থাকইন জানি, ইতায় সব সময় বাল কাটরা, উদ্দুর অগুইন আমরার লগে থাকার কারণে আমরা কুনু একটা কাম করিয়া আগুয়াইতে পারি না। বাল কাটরা উদ্দুর অকল। আবার কথা অইলো, এক বুজুর্গর লগে তোর ভালা লাগে না, যা গিয়া, আরো কত পথ খুলা আছে, আছে নি না? তো আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত মুনাফিক অকল লগে থাকতা, আর মসজিদো বইয়া কইতা, "চিনছো নি? এইন আল্লার নবী, আল্লার নবীর তারিফ করতো সামনে।" আল্লায় জবাব দিছইন কুন সূরাত? সূরা মুনাফিকুনো। কয় যে তারা কয় তুমারে আল্লার নবী, ধরুক আয়াতটা আমি খামিজা কইতে পারবা নি? "নাশহাদু ইন্নাকা লারাসূলুল্লাহ, ওয়াল্লাহু ইয়াশহাদু ইন্নাল মুনাফিকিনা লাকাযিবুন।" এগুন মুনাফিক, মুখদি কর, ইতা খাসলত আমরা ছাড়া উচিত। ইতার স্বভাবর, ইতার খান্দা লইলে বুকো এখান আর বুকো এখান, ইতা জিনিস বড় বাদ।